설날인 오늘 기록적인 폭설은 잦아들었지만 강한 추위가 밀려왔습니다. 오늘 서울의 아침 기온은 영하 6.4도를 보였고요. 특히 한파특보가 발효 중인 경기 북동부와 강원도, 충북 북부와 경북 북부는 아침 기온이 영하 10도 안팎을 보였습니다. 낮에도 종일 영하권 체감 추위가 이어졌습니다. 연휴 마지막 날인 내일은 추위가 절정에 달하겠습니다. 내일 아침 최저기온 보시면 서울 영하 10도, 대전 영하 8도, 전주와 대구 영하 5도로 오늘보다 5에서 크게는 10도가량이나 낮아지겠습니다. 한낮에도 서울 영하 1도, 대전과 전주 2도, 대구 5도에 그치겠고요. 찬바람이 불면서 체감하는 추위는 이보다 더 심하겠습니다. 내일 전국 하늘은 대체로 맑게 드러나겠습니다. 다만 동해안과 제주에는 순간 초속 20m 이상의 돌풍이 몰아치겠습니다. 시설물 관리와 안전사고에 주의가 필요합니다. 해상 날씨도 비상입니다. 전해상의 풍랑특보 발효 중인 가운데 바다의 물결은 최고 4m 안팎으로 매우 거세게 일겠습니다. 배편 이용하시는 분들은 사전에 운항 정보를 미리 확인해 주시기 바랍니다. 내일 강추위가 찾아온 뒤 금요일부터는 추위가 차차 누그러들겠습니다. 다만 토요일에는 전국에 또다시 눈이나 비가 내릴 전망입니다. 지금까지 날씨 전해드렸습니다.